ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ก็ขอเจริญสุขเจริญปอน สวัสดียามเจ๊า กับสาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามสถานตี้ต่างๆ ตี้ตางสมภารเจ้าวัดก็ดี ป้อแก่ป้อแคว่น หรือเจ้าหน้าตี้หน่วยงานราชก๋าน ได้เปิดออกอากาศ ออกลำโพงเสียงต๋ามสาย หอกระจายข่าว หื้อญาติโยมตังหลายได้สดับตรับนี้ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำ สถานีมรดกธรรมก็ดี ตางเฟซบุ๊กของ 104 เพจของวัดฝายหินก็ดี และเฟซบุ๊กหน้าจอของ FC แฟนรายการญาติธรรม ตี้ได้ฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊ก เฟซไลฟ์ แล้วก็กดแชร์ กดไลก์ สู่กลุ่มญาติธรรม ได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ รายการนี้ดำเนินโดยเกล้ากระผมอาตมา วิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือนามเรียกขานตุ๊ลุง ตี้ศรัทธาได้ฮ้องได้เรียกได้จ๋ากั๋นตุ๊ลุง ตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ตางเฟซบุ๊กในเวลานี้ขอเจริญต้อนรับ ได้เข้ามาฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊ก เสียงชัดเจนดี ก็ขออนุโมทนาบุญเน่อ แล้วก็ต้านตี้ก่ำลังเข้ามา บ่ว่าจะเป๋นครูบาอาจ๋ารย์ ตะกี้แวบๆ กำหันต้านเจ้ารัตนสิริ ก็เข้ามาก็ขอกราบถวายก๋านต้อนรับตวย อันนี้ก็คุณโยมอะหยังนี่ ถ้าเป๋นภาษาอังกฤษเน่อ อันบ่กล้าอ่านไปกั๋วมันผิด เพราะเฮาบ่แกว่น บ่แกว่นนี่บ่ใจ้บ่แคว่นนะ คือบ่เก่งภาษาอังกฤษ กั๋วแป๋ออกไป สะกดออกไปกั๋วมันผิด เดี๋ยวจื้อเปิ้นจะผิด อันนี้เปิ้นว่าฟังอยู่ตางสันก๋ำแปง ก็ FC แฟนรายการ ทางจากสถานีวิทยุ แล้วก็ถ้าสถานีวิทยุนี่ก็จะได้จ๋ำกัดพื้นตี้หน้อย ก็จะมีเจียงใหม่ ละปูน เจียงฮาย ลำปาง ตี้สดับฮับฟังกั๋น ถ้าเป๋นวันปุ๊ดแล้วก็วันเสาร์นี่จะลิงก์สัญญาณไปตางคลื่นวิทยุสีขาว ตั้งแต่จังหวัดน่าน แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย หมู่นี้จะฮับฟังกั๋นหลาย แต่ถ้าเป๋นวันปกติก็ ฟังกั๋น ตางสถานีวิทยุดังตี้ได้ประกาศไป ส่วนตางเฟซบุ๊กนี้สามารถติดต๋ามฮับชมฮับฟังกั๋นได้ทั่วโลก เจริญปอนต้อนฮับปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า มหาอุบาสก ก็เข้ามาชมมาฟังตางเฟซบุ๊ก เพราะว่าเฟซบุ๊กนี้จะได้เปรียบหน่อย สัญญาณจะชัดเจน ได้หันฮูปหันฮ่างตวย อันนี้ก็ต้องขอยกความดีนี้หื้อกับตางคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ได้หันความสำคัญในก๋านเผยแผ่ อันนี้เปิ้นได้ซื้ออุปกรณ์สื่อสารก็คือโทรศัพท์ ได้ถวายทั้งเครื่องนึ่งก็เอาไว้สาย เอาไว้ไลฟ์สดหื้อญาติโยมตังหลาย ถวายก๋านต้อนรับต้านเจ้าสิทธิชัย อินทวโณ ถ้าอ่านบ่ผิดเน่อ อันนี้ปอจะเดาได้อยู่ เพราะเป๋นตุ๊เจ้าภาษาอังกฤษนี่ ก็อนุโมทนาบุญร่วมกับต้านเจ้าเน่อ แต่ว่าหันเปิ้นโชว์บัตรบริจาคสรีระร่าง เป๋นอาจ๋ารย์หมอ ก็ขอกราบอนุโมทนาสาธุในบุญกุศลต้านเจ้าตวย ปี้หนานว่าใดก็ ฟังธรรมไปตวย กวาดใบไม้ไปตวย ว่ามันเน่อ วัดก็เต๋มที ตะวานี้มีตึงฝน มีตึงลม แต่ตี้ในวังนี้บ่เห็บบ่ตก แต่หันปู๊น ตางอ่างขาง ตางเมืองฝางนี่ เปิ้นไลฟ์สดกั๋น บ่เห็บตก แล้วก็มาโซนตางในเมืองนี่ก็หนักอยู่ อ้อมไปตางสันป่าตอง แม่วาง ตางละปูนนี่ โดยเฉพาะตางหางดงตองนี่ก็หนักอยู่ หันเปิ้นไลฟ์สดลงมาผาสาทแก้ววิมานคำ เปิ้นก่ำลังจะพระราชทานเพลิงศพ วัดสิริชัยนิมิตรก็หันป๋ายปราสาทเอียงไปหมด ครูบาบุญหลวง ศาลาผาสาทนกต้องไปซ่อมแซมด่วนเลย ก็เอาเป๋นว่าวันนี้กับเดี่ยวเฮาก้อยอู้จ๋ากั๋นภาษาหน้าไมค์เนาะ จื้อรายก๋านก็คือมรดกธรรมกำเมือง ก็ฟังธรรมะกั๋นก่อน แล้วต๊ายรายก๋านมีอันใดก็ก้อยมาอู้มาจ๋ากั๋นภาษาหน้าไมค์ 4-5 นาที เจริญปอนเน่อคุณโยมศรีนวล ทาแก้ว เข้ามาตางเฟซบุ๊กเฟซไลฟ์วันนี้ เข้ามาสู่พระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของสุวรรณพรหมา ตะวาตุ๊ลุงได้เตสน์เตสนาในผูกตี้สองจบไป วันนี้ก็จะขึ้นผูกตี้สาม ก่อนตี้จะขึ้นสู่ผูกตี้สาม ก็ขอสรุปเรื่องราวหื้อได้ฮับฟังกั๋น ขอเจริญปอนเน่อ ปี้อ้ายฟ้ารุ่ง วันนี้ก็ขอหื้อก๊าแม่นขายหมานเน่อ ได้สักล้านสองล้านก็เอาอะ ก็อินดูเนาะ ป้อก๊านายขายช่วงนี้ ยิ่งเศรษฐกิจก็บ่ดี โรคระบาดก็หนัก โอ้ ก่ำลังตั้ง ก่ำลังจะขาย ฟ้าฝนแหม ก็อดทนเอาเน่อ มีเกิดขึ้นตั้งอยู่ดับไป เป๋นสัจธรรม มันมีมันตกมันก็หยุดได้เนาะ อดหิหาไปเต๊อะ วันใดวันนึ่งมันต้องเป๋นวันของเรา แต่เนี่ยมันจะไปย่อท้อมันเน่อ เรื่องราวของสุวรรณพรหมาตะวามาเถิงต๋อนตี้สุญโญตุกตะได้ล่ำลา หรือว่าได้อยู่กับป้อฤๅษี แต่ว่าป้อฤๅษีได้สิ้นลมหายใจ๋ต๋ายไป สุญโญก็ได้ปิ๊ก จะเดินต้าเดินตางปิ๊กบ้านปิ๊กจอง ซึ่งในระหว่างตี้สุญโญได้อยู่กับป้อฤๅษี ก็ได้ปรนนิบัติปัดปู ตักน้ำตักท่าน้ำอาบน้ำฉัน ตลอดจ๋นไปเซาะหาผลหมากรากไม้หื้อป้อฤๅษี ด้วยความกตัญญูกตเวทิตาธรรม ป้อฤๅษีก็มาหันว่า เออ จะมีหยังหื้อเป๋นของฝากฝังไว้เมื่อเฮาล้มหายต๋ายจากไป พอดีก็มีไม้สีฟันวิเศษอันนึ่ง ป้อฤๅษีก็เลยได้มอบไม้สีฟันวิเศษนั้นหื้อกับสุญโญตุกตะ สุญโญก็ได้ฮับแล้ว แล้วก็ทดลองต๋ามตี้ป้อฤๅษีว่าไม้สีฟันนี้เป๋นไม้วิเศษ เมื่อเอาไปสีเสร็จแล้วก็ปุ้นเอาไปสีตี้บ่าหิน หินก้อนใหญ่ หินผาก้อนหลวงปุ้น ตี๋แล้วก็บ้วนๆ ปากลงไปตี้บ่าหิน ใค่ได้อันใดมันจะสมปรารถนา สุญโญก็ทดลองผ่อครั้งแรก ไปบ้วน ไปแปรงฟัน เอาไม้สีฟันไปสี แล้วก็บ้วนลงไปตี้หิน กลับก๋ายเป๋นป้อจาย กลับก๋ายเป๋นป้อจาย ก่ำลังจะเข้าไปลูบ ไปอุ้ม แล้วก็จะไปถาม บ่ตันได้หยังสักอย่าง ก๋ายเป๋นอันบ่าหินไปเหมือนเก่า จากนั้นก็มาบอกหื้อป้อฤๅษีว่า โอ้ ข้าใค่ได้แม่ญิง มันเป๋นป้อจายไปเหีย ป้อฤๅษีก็บอกว่า ถ้าใค่ได้แม่ญิงจะต้องไปขอผู้เฒ่าผู้แก่ ตี้เปิ้นมีศีลมีธรรมหน้อย ทำหื้อจะสมปรารถนา อยู่มาบ่เมินป้อฤๅษีก็ต้องมีอันเป๋นไปต๋ามกฎกรรมธรรมชาติ ล้มหายต๋ายไป สุญโญตุ๊กตะก็ได้ทำก๋านฌาปนกิจสรีระร่างสังขารป้อฤๅษี จากนั้นก็เดินต้าเดินตางปิ๊กบ้าน เปื้อมีความเป๋นห่วงจะไปหาป้อหาแม่ พอเดินในระหว่างตางไปปบไปปะใส่ราชสีห์ หรือบ้านเฮาฮ้องสิงโต ราชสีห์เปิ้นก่ำลังนอน สุญโญตุ๊กตะก็ได้เข้าไปกระทำคือก๋านเสพเมถุนกับราชสีห์ ราชสีห์ก็สะดุ้ง ฮดโต แผดเสียงฮ้อง ก้องกังวานทั่วป่าเขา เสียงก้องเสียงฮ้องนี่แสบแก้วหูจ๋นแก้วหูแตก สุญโญก็แก้วหูแตกไป พอแก้วหูแตกไปก็ต๋าย ทีนี้ก็ย้อนกล่าวมาเถิงยังเศรษฐีแหมตระกูลนึ่ง ก็คือปุตตมะเศรษฐี ปุตตมะเศรษฐีนี่ก็เมียต๋ายละ จากไป แต่ว่ามีผู้สืบตระกูลก็คือลูกสาว ลูกสาวมีสองคน คนเก๊าจื้อว่าสุจดา คนตี้สองจื้ออมรา ก็ป้อเศรษฐีก็เลี้ยงจ๋นใหญ่หน้าก้าบานขึ้นมา อายุก็ไล่เรียงกั๋น 17 ปี๋ 16 ปี๋ แต่ว่านิสัยของตึงสองคนนี้แตกต่างกั๋น ปี้คนเก๊าจิตใจ๋ขุ่นข้องมัวดำ บ่มีศีล บ่มีธรรม บ่ค่อยมีความกตัญญูกตเวทิตา ส่วนคนน้องคืออมรา เป๋นผู้ตี้มีจิตใจ๋อบอ้อมอารี อ่อนน้อมถ่อมต๋น อู้จ๋าม่วนเพราะ ตึงสองก็อยู่กับป้อ ใหญ่หน้าก้าบานขึ้นมาตึงวันตึงวัน ส่วนน้องนั้นจ้วยก๋านจ้วยงานดี ปฏิบัติปัดปูเผี้ยวกวาดหอเฮือนบ้านจอง ล้างถ้วยล้างจ๊อน ซักผ้าซักครัวเอาหมด ส่วนปี้ไม่ค่อยสนใจ๋อะไรสักอย่าง จ้วยก๋านบ่จ้วยงานหยังสักอย่าง ป่อยบ้านป่อยจองรกรุงรังไป อยู่มาบ่เมินบ่นาน ป้อเศรษฐีก็เริ่มแก่เฒ่าไป แล้วก็พอแก่เฒ่าไปก็ฮู้ว่า เออ เมื่อเฮาล้มหายต๋ายจากทรัพย์สินสลิงคารจะเยียะจาใด ก็ด้วยความหันว่าน้องควรจะเป๋นผู้ตี้จะฮักษาทรัพย์สมบัติไปหน้าได้ พอกึ๊ดจะเยียะ แต่ว่าด้วยความตี้หันว่าป้อจะฮักน้องนักกว่าปี้ ปี้เริ่มเกิดความอิจฉาต๋าฮ้อนว่า เออ ถ้าป้อ บุญป้อบ่มีต๋าย ทรัพย์สินสลิงคารต่างๆ ก็จะตกไปเป๋นของน้องหมดนี่ เฮาคงจะบ่ได้หยังสักอย่าง แก้วแหวนแสนสิ่งก็คงจะบ่ได้ เกิดความอิจฉาต๋าฮ้อนขึ้นมาละ เริ่มแผนอุบาทว์ขึ้นมาละ เนี่ย ปี้ออกท้องน้องออกถัดนะ บ่ได้มีความห่วงหาป้อหาแม่ ห่วงก้าเข้าของสัมปติ แย่งชิงสัมปติกั๋น เรื่องราวในตะวามาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่าแผนก๋านของความอิจฉาริษยาระหว่างปี้น้อง ในก๋านตี้จะเกี่ยวกับสมบัติพัสถานของป้อของแม่ เมื่อป้อแม่ต๋ายไป หรือยังบ่ต๋ายเตื้อ จักเป๋นจาใด ก็เจิญฮับฟังกั๋น โอ้ วันนี้ต้องเจริญปอนต้อนฮับเน่อ คุณโยมนวลสิริ คุณโยมอนุชนหลวงยศ คุณโยมเนี่ย นวลสิริหินเขียว แล้วก็ ตะกี้หันแวบๆ คุณโยม โยมแม่สุปราณี รูมา แต่ว่าต้องขออำนวยอวยปอนย้อนหลังเน่อ แฮปปี้เบิร์ธเดย์เปิ้น แต่ว่าโยมแม่สุปราณี พร้อมกับโยมอินจันทร์ รูมา บ้านม่วงเขียว สันก๋ำแปง ดันด้นมา เปิ้นมาทำบุญในวังเพตวา งานครบรอบอายุวัฒนมงคล 6 ขวบ แสยิด ก็ลวดอวยปอนย้อนหลังหื้อเน่อ กับโยมแม่สุปราณี รูมา และครอบครัวรูมาตวย ก็ขอหื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปรารถนาอันใดก็ขอหื้อสมความปรารถนา แต่ว่านี้เปิ้นเอาอาหารมาตวย แล้วก็มาร่วมถวายตานปัจจัยปิดทองพระเจ้าตันใจ๋แหม 500 บาท ในโอกาสวันอายุวัฒนมงคลวันเกิดของคุณโยมสุปราณี รูมา จากบ้านม่วงเขียว แต่ว่าวันนี้ก็สิงห์เหนือ สิงห์เหนือจะเข้าเฝ้า ตุ๊ลุงได้อู้จ๋าเปิ้นแต่พ่องเล่นพ่องก็คือโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ เสือใต้ก็คือโยมแม่ปราณี พยัคฆไคหพล ชายกลางก็คือป้อเลี้ยงธนวัฒน์ โยมปี้ทัศน์พิชา อันนี้ตั้งเล่นๆ กั๋นบ่ได้เน่อ แซวกั๋นเล่นๆ บ่ได้ ก็เอาละ บ่หื้อเสียเวลาเนาะ ก็เดี๋ยวเฮาก้อยมาอู้มาจ๋ากั๋นหน้าไมค์ เวลาก็ล่วงเลยไปเบยนักแก 6 โมงเกือบจะเกิ่งแล้วเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้เน่อ อันตี้ลุกแล้วก็ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ล้างหน้าแปรงฟันเสร็จ ก็ไหว้พระนบธรรมเหียกำ ใจ๊เวลาสัก 3 นาที 5 นาที ถ้ามันมีบ่นัก ถ้ามีนักก็นั่งสมาธิไป จากนั้นก็เตรียมพร้อมในก๋านตี้จะปฏิบัติกิจต่างๆ ในรอบวัน ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องสุวรรณพรหมา ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาแถม แล้วเล่าขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา ยังมีในวันนึ่ง ไสเศรษฐีใหญ่นั้นเล่า จักไต่เต้าไปสู่ยังตี้อยู่เวียงใจ๋ จึงจะไขกล่าวถ้อยกับลูกน้อยเตียมต๋าว่า ดูราลูกบุญนาเหย หนอเนาป้อจักไต่เต้าตางไกล สู่เวียงใจ๋เต๊ต้อง สองปี้น้องจุ่งอยู่ในแก้วกู้เกหาก๋านนานา อย่าได้ขี้คร้าน อย่าได้ดื้อด้านนอนวาน หรือแอ่วผายผานเหนือใต้ หื้อเปิ้นได้ดูแควน มีเงินแสนอย่าอ้าง หมื่นต๋ากว้างยาวไก๋ ป้อจะไขกล่าวอู้ ลูกจุ่งฟังอยู่ฟังกำ มีเงินคำอย่าได้อวด จักมีโต้ษเคืองขี ปู่เศรษฐีกล่าวแล้ว ก็กลาดแคล้วไกลกลา จากเกหาตี้อยู่บ่ายนาสู่ปุรี ก็มีหั้นแลนา กันว่าปู่เศรษฐีไปแล้ว สองหน่อแก้วปี้น้องอันอยู่ห้องเกหา นางอำมาราหน่อน้อย ฮู้ใฝ่หอยกองธรรม นั่งฟังกำป้อไท้ อันบอกไว้สอนปัน นั่งขยันปัดกวาดเสื่อและสาดเรือนหอ บ่รีรอขี้คร้านกระตำก๋านบ้านนานา ส่วนนางสุจาตาผู้เป๋นปี้ ใจ๋หุมหีนำนา มีกิริยากระด้าง ใค่กล่าวอ้างกำใด ด่าแจ้งไปผะผาย ด่าญิงจายหมาหมู เป๋นมึงกูกาหยาบ มักกระตำบาปนานา กันปิต๋าบ่อยู่ นางก็ไปสู่เล่นจู้จาย ลางเตื้อผันผายจากห้อง ลักเอาเครื่องยองหลายลาม เก๋อสร้อยงามมุกมาอาจ แก้วก็กาดละแก้วก็อาจหลายสี เข้าของมีหลายแหล่ นำไปแผ่ปันไม้ เอาไปขายบ่จ๊า หื้อป้อก๊าแดนไก๋ ได้เงินคำใส่บ่ไร้ ดูตั้งใจ๋และกิ๋น นางมีตัณหายินจมจื้น บ้านผู้อื่นหลายวัน แล้วจิ่งผันปอกเต้าคืนตี้เก่าเกหาแลนา ส่วนว่าปู่เศรษฐีนั้นเล่า กันว่าไต่เต้าไปสู่ยังตี้อยู่ปุรี กิจจะมีเมียนจอด ก็เกิดฮอดเฮือนต๋น จิ่งรีบหนีบ่จ๊า รีบไหวนาคืนสู่ยังตี้อยู่เกหา ยินสังกาหลายหลากว่าเข้าของมากมีหลาย สังว่าหายกว่าจ้อย จิ่งถามลูกน้อยของต๋น ว่าดูราลูกต๋ามนเหย หน่อเนาตั้งป้อไต่เต้าไปสู่ยังตี้อยู่ปุรี เข้าของมีหลายหลาก สังว่าพรากหนีหาย เข้าของหลายนั้นไส้ ใผเอาใจ๊และกิ๋น สังมายินใคร่ฮู้ สูจุ่งกล่าวอู้ต๋ามมีแลนา สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหมู่เฒ่า ตั้งใจ๋เล่าตังบุญ หื้อตานหนุนบ่ขาด สันนิบาตฟังธรรม มีใจ๋นำมั่นตั้งเตี้ยงมั่น อดอยู่หั้นขันติ เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน พระทรงญาณตี้ไว้ เตสนาไว้เป๋นตรา ว่ามนุษย์สามวลหมู่มีความอดอยู่เป๋นดี อันว่าขันตินี้ไส้จัดแบ่งไว้เป๋นสาม เป๋นกองงามล้ำล้น ปาหื้อป๊นตางผ่าน คืออดกระตำก๋านน้อยใหญ่ หื้อเมียนไขว้ต๋ามมี แป๋งใจ๋ดีมันเตี้ยง บ่บิดเบี่ยงไปมา ยามมีคนมาจ๋าด่ายอ บ่ตอบต่อแตนกำ แม้นมีคนใจ๋ดำหยาบกล้า มาต่อต้าบุบตี ก็อยู่สันดีจะไขว้ บ่ตอบสายโกธา โบราณจ๋าแต่ไท้ ว่าอดเยื้อนได้เป๋นคำ อดบ่ได้เป๋นลำต้อน ไม้ขอจุ่งได้พิจารณา อันโกธานี้เล่าหากเป๋นเก๊า ปาวายแถมประก๋านนึ่ง หมายขอดไว้ยามเมื่อเมื่อยไข้เบียนขวี เปียธิพยาธิมีมาต้องในแห่งห้องก๋ายา เต้าอดสาไว้มันบ่ไหวหวั่นเววา บ่อื้ออาอื้อฮ้อง ตุ๊กข์โศกต้องโศกี ขันติมีล้ำเลิศ ปาหื้อเกิดเจยบาน จุมภัยมารไม้หมาด บ่มาปาดอินทรีย์ ปาหาต๋นนี้ ออกจากตางตุ๊กข์ยากอบาย ต้านตังหลายน้อยใหญ่ จุ่งจ๋ำไว้ในใจ๋ ปฏิบัติไปอย่าได้ขาด อย่าประมาทวางลา บัดนี้นา จักกล่าวเถิงเรื่องเก่าหนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า อันว่าปู่บาปเศร้าเศรษฐี ก๋านเข้าของนี้กว่าจ่อย ก็ถามลูกน้อยสายต๋านางสุจดา ผู้เป๋นปี้แสงกล่าวจี้ไขปันว่า ข้าบ่หันบ่ฮู้ ของป้อมีอยู่เต้าใด เมื่อป้อไปนั้นเล่า ข้าลูกเต้าบ่คร้านกระตำก๋านบ่ขาด เก็บผิวกวาดเกหาก๋านนานาแทรกซ้อน บ่ว่าแดดฮ้อนฝนหำ อดโททำจะใจ๋บ่ห่อนได้เศร้าสา นางมุสากล่าวถ้อยมีบ่น้อยหลายประก๋าน ส่วนว่าสะหลีบัวบานน้องน้อย ได้ยินถ้อยขีญา จื้อว่านางสุจดาผู้ปี้ ได้กล่าวจี้บังอำ ลักเอาเงินคำป้อไท้ไปจ่ายใจ๊ต๋ามใจ๋ นางบ่อาจใค่กล่าวอู้หื้อป้อฮู้ขีญา นางพิจารณาใคว่จอด ว่ากั๋นป้อฮู้รอดสันใด จักได้เคืองใจ๋นัก ค่อนได้เดือดฮ้อนเคืองขี นางบุญมีกลิ่นกู่ เต้าดักอยู่ได้ ก็มีหั้นแลนา โส เมทะนัง ขยะโต อะมะรายะ ยินเต สิติภเว หันตา หัง วะเน กัณหามิ ส่วนว่าปู่เศรษฐีบาปเศร้า ได้ฟังกำเล่าขีญา แห่งนางสุจดาผู้เป๋นปี้ บ่กึ๊ดหีไปยาว บ่สืบสาวหื้อมัน บ่กึ๊ดดั้นต๋ามธรรม เต้ามีใจ๋นำใฝ่หอย ว่านางยอดสอยสุจดา อยู่เกหาเฝ้าบ้าน บ่ขี้คร้านเอนยาน ส่วนนางนงคราญ ผู้น้องอยู่แห่งห้องเกหา ใจ๋ปะลาต่ำจ๊า ควรดีข้าเป๋นผี เข้าของมีหลายหลาก มันยังลักลากเอาไป บ่นานเต้าได้นักโสด สมบัติตื้อโกศตังหลาย จักฉิบหายไปเสี้ยง หมดเลี้ยนเกลี้ยงบ่หลอ สันใดหนอกูนี้จักเยียะตี้สันใด หากนำไปแล้ว ข้าเจ้าโลกลาจักนินตา ควรไขขีญาลวงล่อ เอานางหน่อบุตรีไปปล่อยดงรีป่ากว้าง ได้ม้วยม้างต๋ายไป คะนิงในเมี้ยนแล้ว จึงเรียกนางแก้วมาหา แล้วไขขีญากล่าวถ้อยว่า ดูราลูกน้อยสายใจ๋ ตะวันใส พวกเจ้าป้อจักเข้าดงนา ไปเซาะหาผักหวานหน่อไม้ เห็ดหอมใหม่ดงรี ตังตองปี๋หยวกกรวย เซาะต๋ามห้วยดงไพร ลูกจุ่งไปจอมกว่า เข้าสู่ป่าตวยป้อ นางน้อยหน่ออำรา ก็ไขขี้ยาตานเล่ากับป้อเจ้าเศรษฐี โดยกำดีอ่อนอ้อย ว่าข้าลูกน้อยจักไปต๋าม ก็มีหั้นแลนา ปุณณติวะเส กั๋นเถิงวันลุนรุ่งเจ๊า ปู่บาปเจ้าเศรษฐี ก็ปาบุตรีหน่อหล้า เข้าสู่ป่าดงไพร ก้อยเตียวไปจะใจ๋ ลัดป่าไม้จ๋อยวอย ข้ามปู๋ดอยเถื่อนถ้ำ ลัดข้ามน้ำหลายสาย 15 วันหมายครบไขว่ เข้าสู่ป่าใหญ่หิมปานต์ ปู่ใจ๋หาญบาปเศร้า แสงบอกลูกเต้าอำมารา ว่าเฮานี้นามาไก๋ ตะวันใสต่ำก้อย จักลับเหลี่ยมน้อยดอยจันทน์ หากเฮาผันไต่เต้า จักมืดเศร้าต่อต๋า ควรเร้ารายังจอด หื้อหิวหอดหมายหาย เถิงยามงายผู้เจ้าก้อยไต่เต้าดงรี ลูกบุญมีหน่อลาภ จุ่งอยู่ท่ารอรา ป้อนี้จากจักไปเอาน้ำใสในห้วยเหว หลิ่งจ้วยผาจันทน์ กั๋นบ่หันปิ๊กปอก ลูกอย่าออกไปไหน กั๋นจะใค่บอกเล่า นางหน่อเนาลูกต๋น ก็รีบโหนฟั่งฟ้าว ลัดสู่ดาวดงไพร รีบหนีไปบ่จ๊า ดันข้ามป่าคืนสู่ ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง แหมผูกนึ่ง ในเรื่องของสุวรรณพรหมา ซึ่งในต๋อนนี้ก็มาเถิง ย้อนกล่าวเถิงว่ายังมีเศรษฐี ก็มีลูกอยู่สองคน เมียก็ต๋ายละ ป้อเศรษฐีก็พยายามเลี้ยงลูกตึงสอง คือสุจดาและอำมารา จ๋นใหญ่หน้าก้าบานขึ้นมา ดังตี้ได้กล่าวแล้วแต่ก่อนว่า สองคนปี้น้อง นิสัยบ่เหมือนกั๋น ออกต๊องเดียวกั๋นมา แต่จิตใจ๋บ่เหมือนกั๋น คนปี้ชอบอิจฉาต๋าฮ้อน ชอบอิจฉาริษยา แล้วก็ประกอบกับขี้คร้าน บ่ค่อยเยียะก๋านเยียะงานอันใด กิ๋นๆ แอ่วๆ คบจู๊สู่จาย ส่วนน้อง จิตใจ๋นี่โอ้ เป๋นศีลเป๋นธรรม มีความกตัญญูกตเวทิตา ต่อป้อผู้บังเกิดเกล้า เมื่อก่อนป้อก็มันยังมีความฮักลูกหล้าพ่อง แล้วก็บังเกิดหื้อผู้เป๋นปี้มีจิตใจ๋ตี้จะอิจฉาต๋าฮ้อนอยู่ละ ก็เลยหาเรื่องหาราวละกำนี้ เริ่มยุแหย่ยุยงหื้อป้อตวย มีอยู่ครั้งนึ่ง ป้อจะไปต่างบ้านต่างเมือง ก็เลยบอกหื้อลูกตึงสองอยู่เฝ้าบ้านเฝ้าจองเน่อ ลูกตึงสองก็ฮับกำดี แต่พอป้อออกไปแล้ว ปรากฏว่า ลูกสาวคือสุจดาคนปี้ หันหมด ข้าวของป้อเอาไว้ตี้ไหน ทรัพย์สินเงินของป้อมีจาใด ไปลักเอาไป เอาไปใจ๊ไปจ่าย กิ๋นๆ แอ่วๆ คบจู๊สู่จาย น้องก็ฮู้ก็หัน อยู่มาวันนึ่งเศรษฐีเสร็จกิจก็ปิ๊ก พอปิ๊กมา แผวบ้านแผวจองไปตรวจตราผ่อสมบัติ ข้าวของเงินทองตี้มีอยู่ ปรากฏว่าบางสิ่งบางอย่างมันหายไป มันน้อยไป เอ ผิดปกติละนี้ จะต้องมีอะหยังเกิดขึ้น ก็ไปถามปี้ ปี้ก็บอกบ่ฮู้ ถามน้อง น้องก็ฮู้ แต่ว่าด้วยความตี้อินดู ครั้นจะบอกซื่อบอกหยังไป ก็กั๋วป้อจะทำร้ายปี้ แล้วก็ตังผู้ปี้นี่ก็ชอบจะใส่ไคร้ใส่ความน้องตวย ป้อเศรษฐีก็เลยเจื้อ เจื้อขึ้นมาละ โอ้ อี่ตั๋วหล้านี่มันเป๋นลายลูก อยู่ไปบุมา เมินไปเมินมา เดี๋ยวข้าวของสัมปติกูจะฉิบหายเสี้ยงหมดเลย คันคิดจะก๋ำจัดจะฆ่าเน่อ ก็กั๋วเปิ้นจาวบ้านจะเล่า ก็เลยออกอุบาย จะนำปาเอาลูกสาวคนหล้า ปู๊น ไปปล่อยไว้ก๋างป่า ในป่าลึกๆ ปู๊น เลยออกอุบายว่า ลูกเหย ป้อจะไปป่า ไปเซาะหาตองหาของกิ๋นของป่าเน่อ หื้อลูกเตรียมสัมภาระข้าวของไปตวยป้อ ด้วยความตี้มีความกตัญญูต่อป้อต่อแม่ นางอำมาราบ่เอะใจ๋ว่าเหตุก๋ารณ์หยังจะเกิดขึ้น บ่กึ๊ดว่าป้อจะคิดก๋ำจัดตั๋วเก่า ก็ติดต๋ามป้อไป จ๋นกระทั่งไปเถิงป่าลึกนักแก่ละ เวลาก็ใก้จะค่ำ เศรษฐีก็มาออกอุบายว่า ลูกเหย เฮามาไก๋นักแก่ละ จะปิ๊กก็ปิ๊กบ่ตันละ เมื่อคืนนี้คงจะได้นอนตี้นี่เนาะ ลูกอยู่นี่รอป้อเน่อ ป้อจะไปเซาะตักน้ำตักท่ามา จากนั้นก็ป่อยหื้ออำมาราอยู่ เศรษฐีก็แต่งทะลิไป แต่ลวดปิ๊กบ้านเหีย ป่อยละหื้ออำมาราอยู่ก๋างป่า เรื่องราวจักเป๋นจาใด อำมาราผู้มีความซื่อสัตย์กตัญญูกตเวทิตาต่อป้อต่อแม่ จะได้ฮับผลกระทบจาใด สุจดาผู้เก๊า จิตใจ๋โหดเหี้ยม จิตใจ๋อำมหิต จิตใจ๋ตี้มีแก่กามตัณหาราคะ จะได้ฮับผลกระทบจาใด ก้อยติดต๋ามกั๋นฟังไปเน่อ ก็วันนี้ฝากฝังไว้แต่เพียงเต้าอี้ก่อนเนาะ เพราะว่าเวลาก็ล่วงเลยไปนัก เกือบจะหมดเวลาละ ญาติโยมตังหลายฟังแล้วก็เก็บแกะก๊อนไก๊เอาแก่นเอาสารเน่อ เอาไปประพฤติปฏิบัติ อันเนี้ยมันมีในสังคมเฮาปัจจุบันเนี้ย เปิ้นก็มาเตียมมาแตกเป๋นธรรมะ เตื๋อนก๋าย เตื๋อนใจ๋ เตื๋อนสติญาติโยมเฮาตังหลาย โดยเฉพาะลูกเต้าเฮาเนี่ย ลูกออกต๊องออกถัดเดียวกั๋นมาเนี่ย จิตใจ๋มันบ่ใจ้จะเหมือนกั๋นโล ออกไม้ต่างป้อง แต่ไม้ต้นเดียวต่างป้องต่างหยัง มันก็ย่อมเหมือนกั๋น ถ้าเฮาได้บุญมาวาสนาส่งดี ได้ลูกตี้ดี มีความกตัญญูกตเวทิตา ก็จะเป๋นบุญของเฮา ตรงกั๋นข้าม ถ้าได้ลูกได้เต้าตี้บ่ฮู้บุญบ่ฮู้คุณ ก็อันนั้นก็เป๋นผลกรรม และเขาเหล่านั้นก็จะต้องฮับผลกรรมต่อไป นี่ก้อยฟังไป ตุ๊ลุงก็จะก้อยบรรยายสรุปไปหื้อตวย ในเรื่องเนื้อหาสาระเหล่านั้น ฟังแล้วก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้ก็ขอโป่งวางเรื่องราวของสุวรรณพรหมมาไว้แต่เพียงเต้าอี้ ติดต๋ามกั๋นไปเน่อ ตางเฟซบุ๊กก็ดี ตางวิทยุก็ดี ทุกเจ๊า เฮาจะปะกั๋น 1 ชั่วโมง 6 โมงเถิง 7 โมงโดยประมาณ ก็วันนี้ดังตี้ได้กล่าวไปเน่อ ก่อนตี้จะอู้จ๋าประสานนามัย ก็ขออนุโมทนาบุญขอบคุณกับคุณโยมสุปราณี รูมา ตะวาเป๋นวันครบรอบ Happy Birthday Happy Birthday to you วันเกิดเปิ้นก็ขออวยปอนตวย แล้วก็ขอบคุณตี้ได้โมทนาบุญร่วมสมทบในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋วัดวังสิงห์คำเน่อ 500 บาทตะวานี้ ขอบคุณตวย ก็ลวดประชาสัมพันธ์หื้อญาติโยมตังหลาย ทั้งตี้ฮับชมฮับฟังจากตางเฟซบุ๊กก็ดี จากตางวิทยุก็ต๋ามเน่อ ต๋อนนี้ตางวัดวังสิงห์คำเฮามีโครงก๋านในก๋านปิดทอง องค์พระพุทธรูปหลวงป้อพระเจ้าตันใจ๋ สารูปของหลวงป้อครูบาศรีวิชัย หลวงป้อพระมงคลเทพมุนี หลวงป้อสด สารูปของหลวงปู่ทวด หลวงปู่ทวด แล้วก็สมเด็จพุทธาจารย์โตพรหมรังสี โดยจะปิดทอง ก็ได้บอกบุญเจิญจวนญาติโยมเนาะ แผ่นละ 9 บาท ก้าวหน้า ก้าวไกล ใครจะฮับเป๋นเจ้าภาพก็เจริญปอน ดังตี้ได้แจ้งไว้ เจ้าภาพเจ้าศรัทธาเก๊า ก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นประธาน เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ปฐมฤกษ์เบิกฟ้า 100,000 บาทถ้วน นอกนั้นก็ศรัทธานาบุญเฮาจ้วยกั๋น ก็แจ้งความจำนงได้เนาะ เอาละ ใครจะอู้ จะเอ่ย จะจ๋า ภาษาหน้าไมค์ ดังตี้ได้ปะกั๋นตึงวัน เข้ามาได้เนาะ เจริญปอนสวัสดียามเจ๊ากั๋น 081 783 6540 081 783 6540 เจริญปอนเข้ามากั๋นได้เนาะ เหลือเวลาแถมประมาณ 5 นาที อู้จ๋าภาษาหน้าไมค์ ฟังอยู่ตี้ไหนตางใด ส่วนมากจะไปตางฟังกั๋นตางเฟซบุ๊กกั๋นหมดละก้า โยมเนี่ยนะ ปัทมา ปัทมา จามโร ถ้าอ่านผิดสุมาเนาะ ก็เดาๆ ไป แล้วก็อันนี้หยัง วรชัย คุณโยมวรชัย ถ้าผิดก็สุมาเหมือนกั๋นเนาะ เปิ้นเข้ามาชมมาฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ เพราะเฟซบุ๊กนี่มันไปได้กว้างไกล ไปเถิงต่างประเทศ ไปได้ทั่วโลก ป้อเลี้ยงส่งบอกว่า โอ้ ดีใจ๋ เสียงธรรมไปกว้างไก๋ ป้อแม่ญาติวงศาก็จะได้ฮับฟัง ฮับชมกั๋นตวย ก็อนุโมทนาบุญ โอ้ วันนี้ยังดักปิ้ง ฝนตก เมากวาดขี้เงี่ยก่ะ ลมหลวงมาตะวา ขี้เงี่ยเหียบเบอะ เออ บ่ได้กวาด บ่ได้ฟันตุ๊ลุงเตื้อเน่อ เมากวาดขี้เงี่ยอี่หมู่ เออ มาละ สายแรก เจริญปอน เอ่ย จากไหน เจ้า ฟังจากสันทรายเป้าเจ้า สันทรายเป้าเจ้าเดิมเนาะ เจ้า เจ้าเดิมคนเดิม มีเจื๊อคนเดียวเดียวเนาะ เจ้า ตางเป้าเนาะ เจ้า เออ สาธุ อนุโมทนา เจ้า แต่ว่าตกเย็นแล้วเจ้า เออ วันนี้มันตกแล้วเนาะ เจ้า เออ สาธุ อนุโมทนา อ้าว เจริญปอน ป้อเลี้ยงส่ง ว่าจะได้ ครับ บุญกิ๋นบุญตานคุ้มครองต้านพระครูพิสิทธิ์ศิลาภรณ์เน่อ สาธุ แก้วเจ้าสามประก๋าน เออ อนุโมทนา ไพ ศาลบารมี วันนี้ไป ของกว้างไกล วันนี้ไปเอารถก่อน แต่ว่าฝนตก โอ้ ชุ่มเย็นแต๊ๆ โอ้ แล้วบุญแม่บุญป้อ มีปกห่ม โอ้ เปิ้นจะไหว้สาเน่อ เออ นั่นน่ะ บุญบารมี เลิกดียามดี เออ ได้ไหว้สานะครับ วันนี้ไปออกรถก่อ มาอยู่ครับ อ๋อ สาธุ กำลังอยู่สารภีนะครับ สาธุ บุญฮักษาเน่อ สาธุ สาธุ เจริญปอน ขอบคุณกับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ก่ำลังปฏิบัติหน้าตี้ อ้าว เจริญปอน สายต่อไป ฮัลโหล ฮัลโหล นมัสก๋านเจ้าต้าน ฟังอยู่นะเจ้า เออ แต่บ่ค่อยได้โทร เออ หมู่เดิมเจ้าเดิมเฮาเนี่ยเนาะ อยู่ตวยกั๋น เจ้า ฟังกั๋นไป กวาดขี้โคลนตุ๊ลุง โอ้ ฝนตก เออ ไฟไหม้นักเหลือเกิน เออ นวัดก็เหมือนกั๋น ตุ๊เจ้าพระเณรจ้วยกั๋นกวาด เจ้า เออ เฮา เจ้า ตุ๊ลุงเลยบ่ได้ไปกวาด เพราะต้องมาจัดรายก๋าน เออ เจริญปอน สาธุ อ้าว สายต่อไป เจริญปอน เข้ามาได้เน่อ วันนี้ก่ำลังมาสายตี้สอง เมากวาดขี้โคลน โอ้ ต้านเจ้าจ๋ารย์วัดศรีปิงเมือง เข้ามาฮับชม ขอถวายก๋านต้อนฮับเน่อ เออ ตางนี้ก็เข้ามา อ้าว เจริญปอน ศรีนวลเปิ้นตึงฟังตลอดลอ ถ้าศรีนวลบ่ฟังนี่มันใจ้ บ่ใจ้ ถ้าศรีนวลบ่ฟังนี่มันใจ้ธรรมชาติละ เออ เออ ดีละ ดีละ บริหารร่างกายเนี่ย มันสบายล้ำไป เตวดาเปิ้นเลยหื้อเยียะก๋านนะ ป้องกวาดขี้เงี่ย ส สาธุ อนุโมทนาเน่อ อ้าว เจริญปอน สายต่อไป เด็กหญิงจันทร์คำ ฟังอยู่เน่อเจ้า ฟังอยู่เน่อเจ้า บ่กวาดขี้เยียะกา มันบอกมันมีเจ้าฟันขวางบ่ เอาไปฟันเปิ้นหมด เลยสบายเนาะ เลยบ่ได้กวาดขี้เยียะ บ่ใจ้ มันอัน มันมีเจ้า หน้าบ้านมีอยู่ ต้นบักมะนาวแน่มีอยู่ แต่ว่าตังหลังบ้านนี่มันต้นมะนูน ต๋อนมันละเจ้า มันสูง สบายเนาะ บ่ได้กวาดแล้วเนาะ กวาดอยู่เจ้า เออ สาธุ อนุโมทนา อุ๊ยหม่อนเน่อ เจ้า เจริญปอน แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ อ้าว สายต่อไปเข้ามา 0817836540 มีใผฟังอยู่ตังใดเอ่ย เจริญปอน ไหว้สาเจ้า เออ นี่ใผนะ คุ้นๆ ลืมไปละ เจ้า แม่นวลตำปางกำแปงหินเทพเสด็จเจ้า อ๋อ เทพเสด็จ ฝนถ้าบ่ตกอะ ดอยสะเก็ดอะ โอ้ เฮ้ เฮ้ มืดตลอดเลยเจ้า อันนี้ก็มืดอยู่ มันก็ใค่จะตกอยู่ เออ เจ็ดแปดเก้า อย่าเปิ้นว่า เจ้า เจ็ดแปด ตกตั้งวันตี้ 7 ละ อ๋อ ก็น่ากะ 3 วัน มันมาตังปู๊นเหรอ เด็ดสะกอย ดอยสะเก็ด อ้อมมาตังเมืองฝาง สดล่องมาตังใต้เพ่ ใช่ มันเป๋นบนดอยเหรอเจ้า เออ นั่นน่ะ นั่นมันบ่ตกก็หนาวเนาะ สาธุ เจริญปอนเน่อ เจ้า ไหว้สา เจ้า เจริญปอน อ้าว สายต่อไป ไหว้สาเจ้า เออ จากตังใดนี่ มหาโพธิ์แม่แตงเจ้า สันมหาโพธิ์ วันนี้แม่แตงมาสองลาย ตะวา ตะวาตกอะ บ่าเห็บตกก่อ อันตกกะฝนเจ้า บ่าเห็บบ่มี ลมบ่มี เออ ดีมากเนาะ บุญฮักษา เจ้า แมงมันออกแล้วก่ะ ยังเจ้า วันนี้มันฮ้อนอบอ้าว อ้าว สาธุ อนุโมท